Can you feel, feel, feel my love? 네 안에서 자유를 느껴 널 보고 있으면 헬로우 순피어스! 안녕하세요. 2PM의 준호입니다. 저의 일본 두 번째 앨범인 FEET이 드디어 한국에서도 발매되었습니다. 팬 여러분들께서 많이 많이 사랑해주신 덕분에 일본에서 오리콘 차트도 1위를 하게 되었고요. 두 번째 솔로 투어도 성공적으로 마무리 지을 수 있게 되었습니다. 한국어 버전으로 발매하니까 여러분들도 많이 많이 들어주시고 사랑해주셨으면 좋겠습니다. 한국 팬 여러분들께 드리는 특별한 선물인 한국어 버전의 FEEL 많이 많이 사랑해주시고요. 저희 2PM, 돌아올 2PM에 대해서도 많이 많이 관심 가져주시고 사랑해주셨으면 좋겠습니다. 지금까지 2PM의 준호였습니다. 감사합니다.